Cambodia nâng tự tụ bàn vạc sang mập hay liên đốt. Nâng trong khai bà rạp bình ní, khả nạ đại vạc sang Johnson & Johnson, mùi liên đốt tiết nâng mật đo nơi bề bần tùm. Mẹ cùng lên, bà đám chi vật chốt cháy nâng rị rì nơi tì nì. Nơi bạc thang ngay bà hoa tì mập hay bì khai cả cả đá chân năm bì bòn mập hay mùi ní, lục chung tiêu dụ xâm bắn, rốt lệ khá thị ca nây cửa xung sọc khá phí bá, bàn thang lành bà rộng nẹ xa rạp bò đà miến, nơi ai bà liên dân ho ơn trả chết phân hồng bình thá. Là hộp đa ngày ní, dương bàn tử tù bà hoa chết đá phù mùi liên, đô xài và sang sở rộp tầng ốc, sang Sinopharm, sang Sinovac, hay nâng AstraZeneca chụp nốn 30.000 đô xài dương tử tù tầng bồn. Hay sẽ dương nâng tử tù 30.000 tỷ bọn đô xếp vì chụp nối về vị kỳ vì bệnh tử tù bọn. Chắc sở rộp đá bà hoa chia chiêng đá phù mùi liên, hay là hốt đo chung hai phần phớ, dương bà hoa chia bàn sở rộp tầng ốc và thay liên. Tôi tạm khán giá này យុទ្ធសាស្ត្រនៃការចាក់វ៉ាក់សាំងដែលសម្ដេចនីក្រូលោកបានដាក់ចុះជាមួយគ្នានោះវ៉ាក់សាំងប្រភេទ Johnson & Johnson មួយលានដូសទៀននិងមកដល់នាពេលបន្ទាប់ឆ្លើយតបជាមួយនឹងក្រុមអ្នកសារព័ត៌មានជាតិនៅឯប្រលានយន្តហោះអន្តរជាតិភ្នំពេញលោកស្រីយុសម្បត្តិរដ្ឋលេខាធិការនៃក្រសួងសុខាភិបាលកម្ពុជាបានឲ្យដឹងថាវ៉ាក់សាំងដែលត្រៀមនឹងមកដល់ជាបន្តបន្ទាប់នេះគឺនៅចុងខែ7និងមកដល់3លានដូសទៀនតាមផែនការមេដែលបានកំណត
ម្ដេចតេជោកំពុងតែណែនាំឲ្យក្រុមការងារចាក់វ៉ាក់សាំងក៏ដូចជាក្រុមចំពោះកិញនៃក្រុមកំពុងធ្វើលទ្ធកម្មវ៉ាក់សាំងនិងមានវ៉ាក់សាំង Johnson & Johnson ប្រហែល1លានដុសទៀតនឹងមកដល់បើយោងតាមផែនការមេរបស់ប្រមុខរាជរដ្ឋាភិបាលកម្ពុជាសម្ដេចតេជោហ៊ុនសែនបានប្រឹងប្រែងគ្រប់វិធីនៅក្នុងការបញ្ជាទិញក៏ដូចជារកជំនួយពីគ្រប់ទិសទីយកមកចាក់ជូនប្រជាពលរដ្ឋហើយគិតមកដល់ពេលបច្ចុប្បន្ននេះកម្ពុជាទទួលបានវ៉ាក់សាំងសរុប17លានដុសក្នុងដៃរបស់ខ្លួនហើយទោះជាយ៉ាងណាគេមិនទាន់ដឹងពីការបរិច្ឆេទនៃការមកដល់របស់វ៉ាក់សាំង Johnson & Johnson ដល់ឡើយនោះទេប៉ុន្តែបើតាមលោកជំទាវរដ្ឋលេខាធិការរូបនេះបានលើកឡើងគឺប្រហែលនឹងមកដល់ក្នុងពេលឆាប់ៗខាងមុខនេះមិនខានជាមួយគ្នានោះផងដែរប្រទេសកម្ពុជាបានសម្រេចផែនការចាក់វ៉ាក់សាំងនៅទូទាំងប្រទេសបានចំនួន 63.34% គិតត្រឹមល្ងាចថ្ងៃពុធទី21ម្សិលមិញខណៈដែលផែនការចាក់វ៉ាក់សាំង10លាននាក់របស់រាជរដ្ឋាភិបាលកម្ពុជាក៏កាន់តែខិតជិតមកដល់ចំណុចគោលដៅហើយ។